ఈ జోరును కురిసే వానలో మీ ఇల్లు వాకిళ్ళు తడిసిపోకుండా ఉండాలంటే ఇట్లాంటి కెనోపీసు ఆనింగ్స్ చేయించుకోవాలి. ఇవి మేము హైదరాబాద్ మొత్తం ఎక్కడున్నా సరే చేసిస్తాము. కొన్నిసార్లు ఇండియాలో కూడా చేస్తాం. ఇవన్నీ కూడా ఫోల్డబుల్ మోడల్స్ ఉంటాయి. వర్షపు చుక్క మీ ఇంట్లోకి రాకుండా చేస్తాయి. ఇల్లు అయినా, ఆఫీస్ అయినా, షాప్ అయినా, ఏదైనా సరే వర్షం నుంచి రక్షించాలంటే ఇలాంటి కెనోపీస్ ఎంతో బాగా ఉపయోగపడతాయి. ఇవి ఒక్కసారి ఫిక్స్ చేపిస్తే కనీసం 10 years పాటు వాడుకోవచ్చు. మా ఫోన్ నెంబర్ 9246372692. మీ ఇంటి అందాన్ని పెంచే విధంగా డిఫరెంట్ కలర్స్ ఉంటాయి, డిఫరెంట్ మోడల్స్ ఉంటాయి. ఇవన్నీ కూడా మీకు కంప్లీట్ ఫిట్టింగ్ వర్క్స్తో మేము తయారు చేస్తాం. ఎనీ సైజ్, ఎనీ మోడల్, ఎనీవేర్ ఇన్ ఇండియా. మా ఫోన్ నెంబర్ 9246372692. మంచి లుక్ ఇచ్చే విధంగా ఇది గార్డెన్లో వేసుకోవచ్చు, ఇంటి ముందు కానీ, కిటికీలకు కానీ, వరండాలో, పోర్టికోలో ఎక్కడైనా వేసుకోవచ్చు. ఎటువంటి సైజ్ దొరుకుద్ది. ఆటోమేటిక్ మోటరైజ్డ్ ఉంది, మాన్యువల్ ఉంది. షాప్స్కి, ఆఫీస్కి, ఇల్లుకి, వెంచర్లో ఎక్కడైనా వేయడానికి చాలా బాగుంటాయి. మీ ఇంటి అందాన్ని పెంచడానికి ఈ కెనోపీసు ఎంతో బాగా ఉపయోగపడతాయి. మా ఫోన్ నెంబర్ 9246372692. ఇవన్నీ కూడా వాటర్ ప్రూఫ్తో ఉంటాయి, హీట్ ప్రూఫ్ ఉంటాయి. వర్షాకాలంలో పనిచేస్తాయి, ఎండాకాలంలో పనిచేస్తాయి. ఎండ నుంచి రక్షణ ఇస్తాయి, వర్షం నుంచి తడవకుండా కూడా కాపాడతాయి. ఈ కెనోపీస్ని సప్లై చేయడంలో మాకు 32 years ఎక్స్పీరియన్స్ ఉంది. ది బెస్ట్ క్వాలిటీ కెనోపీసు తక్కువ రేట్లో సప్లై చేస్తాం. మా ఫోన్ నెంబర్ 9246372692. థ్యాంక్ యూ. ఒక్క చిన్న మాట, ఈ వీడియో నచ్చితే మాత్రం జస్ట్ ఒక లైక్ చేసి షేర్ చేయండి. ఎంతోమందికి ఉపయోగపడుతుంది. ఎంతోమంది ఇలాంటి ప్రోడక్ట్ కావాలని ఎదురు చూస్తూ ఉంటారు, వాళ్ళకి దొరకదు. జస్ట్ మీరు ఒక లైక్ చేస్తే మాత్రం వాళ్ళకి ఈ ప్రోడక్ట్ అందుబాటులోకి వస్తుంది. వాళ్ళు కూడా హ్యాపీగా ఎంజాయ్ చేస్తారు మీ పేరు చెప్పుకుని. జస్ట్ లైక్ అండ్ షేర్. థ్యాంక్ యూ.